Catering station আমার টাউন থাকি অনেক দূর। আমি তিনটা ট্রেন প্রথমবারের মতো ক্রস করছি, ক্রস করিয়া অন্য একটা টাউনো গেছিলাম বেড়ানিত। তো এখন আজকে যাইরাম আর কি আমার টাউন আবার। খুবই সুন্দর। অবশ্য থাকবা আমার লগে, আর ভিডিওটা যদি ভালা লাগে অবশ্যই আপনারা শেয়ার করবা। আমি মাঝে মাঝে তো দেখাইবার চেষ্টা করি আপনারারে, যখন বিভিন্ন জায়গায় যাই ব্লগ ভিডিও করার চেষ্টা করি। দেখেন খুবই সুন্দর জায়গাটা। তো যাইমু, অবশ্যই আপনারা লগে থাকবা এবং আমার ভিডিওটা শেয়ার করবা। এই চলে আসলো ট্রেন, ওইটাতে উঠবো, ওটাতে উঠিয়া যাইমু আর একটা স্টেশন, তারপর এটা থাকি যাইমু আর একটা। যে লম্বা। যাই হোক, শেষমেশ উঠলাম এই ট্রেনো। আমি অবশ্য গতকালকে যে আইছি, যে গতকালকে চাইছিলাম যে একটা ব্লগ বানাইমু, কিন্তু কি সুযোগটা আর অইছে না। তো আজকে বানাইলাম, অবশ্যই আপনারার ভালা লাগবো, আপনারা শেয়ার করবা। খালি ট্রেন। খুবই ভালা লাগের, দেখো বা মেরামেরি দেখা যায়। যেহেতু আর একটা স্টেশন আমরা আইছি, যার কারণে সুন্দর দেখা যায়, আপনার ইয়েও লাগে। Yes. Ladies and gentlemen, in a few moments' time we're arriving at our next station call, which is Market Harborough. While leaving us here, please have a good look around. Make sure you take any of your personal belongings and any luggage with you. Also ask you to dispose of any rubbish in the bins provided or take it with you and use the bins provided on the platforms. Our next station call is Market Harborough. After Market Harborough, we'll then move on to Leicester. Yes. এখন আইয়া উঠলাম আর এক ট্রেনো। তো যাইমু আমার টাউনো, সিটিত। আপনারা যারা এত সময় ধরে আছলা আমার লগে, অনেক ধন্যবাদ। আর কইমু যে অবশ্যই ভিডিওটা শেয়ার করবা। আর আপনারা যেভাবে আমার ইউটিউব চ্যানেল এবং বাউল ইকরামউদ্দিন লাইভ পেজ এবং আমার টিকটক ইকরামউদ্দিন অ্যাকাউন্টো যারা সকলেও আছেন, সকলের প্রতি কৃতজ্ঞতা এবং ধন্যবাদ।